สวัสดีครับพี่น้องป้องปายทุกคน มื้อนี้สิพาพี่พาน้องมากินหมากอึเด้อพี่น้องเด้อ หรือว่าฟักทอง นี่คือมันอ่อนนี่พี่น้อง สิมานึ่งหมากอึมื้อนี้เด้อ ไผอยากก็มาเด้อ ไผอยากมาเด้อ นี่หมากอึเด้อ นี่แหละอาหารแลงพี่น้อง บ่กินข้าวแลงแล้วมื้อนี้ นี่คืออาหารเย็นนะครับ สิลองเบิ่งว่ามันสิมันบ่ คันมันสิเอาเม็ดมันไปเฮ็ดปลูกอิหยัง นี่พี่น้อง มันสิหั่นๆ นี่ก็เอาไปนึ่ง โอ้ งามดีเด้ เอาออก โอเค นี่พี่น้อง มา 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 ซอยหั่นเลยนี่ เอาใหญ่ขนาดไหนอะ นี่นะ โอ้โห นั่นพี่น้อง เห็นแนวนี้นะ คิดฮอดบ้านเลยพี่น้องเอ้ย สมัยพ่อแม่เฮ็ดสู่กินเนาะ นี่ นึ่งใส่หวดพี่น้องเอ้ย คันมีซึงก็นึ่งใส่ซึง ใส่เตาเฮานี่ โอ้ คลุกใส่กับก๋อย แซ่บ ใส่กับก๋อยก็แซ่บ ข้าวเม่าก็คัก มีแต่แนวแซ่บๆ นะ แต่ว่าบ่มี มีแต่หมากอึนะพี่น้อง เอ้า มีแต่หมากอึก็มี อันนี้ พาพี่พาน้องมานี่แหละ มันก็งามดีเด้อวะ ดูนี่ เบิ่ง ไม่เบิ่งเลย นี่บาดมือพี่น้อง นี่ เรียบร้อย ตัวนี้ก็บ่ค่อยงามปานใด ขูดออกบ่เบิดพี่น้องเอ้ย นี่พี่น้องเอ้ย งามๆ กันเบิ่ง มาเอาหมากอึไปกินเด้อพี่น้องเด้อ เดี๋ยวไปนึ่ง ไปล้างแล้วก็นึ่งกันดีกว่า ไป มาพี่น้องมา ล้างก่อนนี่ ล้างแล้วก็ใส่หวดเลยพี่น้องเอ้ย อู้ อึลอย เนี่ยเขาจั่งไปนึ่งครับ มาเด้อ ผู้ใดอยาก เคยกินบ่ เคยกินบ่พี่น้อง